ประวัติเสื้อว่า เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน ตี้เปิดวิทยุรับฟังเวลานี้ หื้อมีความสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นหื้อผาศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อผาศจากซึ่งความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีแก่ท่านตังหลายทุกท่าน นานแสนนานแด่เทอญ ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอนิมนต์และเจิญจวนท่านผู้รับฟังตังหลาย ได้พร้อมใจ๋กั๋นประนมมือขึ้นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับธุรกิจหน้าตี้ก๋านงานต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเตวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาหื้อป้อแม่ปี้น้องตังหลายได้ฟังธรรม ป้อออกแม่ออก กู้วันกู้วันเน่อ ตุ๊ลุงจะมาปะมาปบขำปี้น้องตังหลาย ขำบ้าน ขำบนเฮือน ในเฮือน ในสุด ในมุ้ง ในตี้นอน ในเตาไฟ ในห้องน้ำ ในรถ ในกาด กู้ตี้กู้ตาง ตี้ปี้น้องป้อออกแม่ออกตังหลาย เปิดวิทยุฮับฟัง มันเป๋นก๋านเป๋นเวลาตี้เหมาะสม ทำก๋านทำงานไปตวย แล้วเดินต้าเดินตาง ขับรถไปตวย ฟังไปตวย ธรรมะจะติดต๋ามปี้น้องตังหลายไปกู้ตี้กู้ตี้ ตี้ใดถ้ามีคนเปิดวิทยุ FM และหลายสถานีตี้เปิ้นได้ถ่ายทอดออกไป ธรรมะบ่เป๋นพิษบ่เป๋นภัยกับใผ เป๋นยารักษาโรคตางใจ๋ โรคของคนนี่มีนักกำเดียว ตางจิตตางใจ๋ มิ่งขึ้นมาหน้อยนึ่งก็เป๋นโรคละ ยิ้มแย้มแจ่มใสเกินไปก็เป๋นโรค เสียใจ๋ เสียอกเสียใจ๋ก็เป๋นโรค โรคอย่างอื่นมีหมอมีพยาบาลฮักษาได้ แต่โรคตางจิตตางใจ๋นี้ ถ้าใผคนใดเอาธรรมะมาใจ๊ ก็จะฮักษาโรคนั้นได้ เช่นโรคเย่อหยิ่งจ๋องหอง ว่าบ่เปิ้งใผ บ่อาศัยใผ หมู่นี้เป๋นต้น ถ้าเอาธรรมะมายาแล้ว จะหันได้ว่าโรคจ๋องหองจ๋องก้องนั้น มันเป๋นโรคตี้ร้ายแรง ตี๋ตั๋วออกจากหมู่จากคณะ จากสังคม จากป้อจากแม่ จากปี้จากน้อง ถ้ามานึกเถิงวันหลังตี้เฮาเป๋นคนขึ้นมาแล้ว เฮาจะหายจากโรคนั้นมาทันที คนส่วนมากจะนึกเอาก้าผลประโยชน์อย่างเดียว ผลตี้จะได้อย่างเดียว จึงบ่นึกเถิงความหลัง มีหลายคนแล้วเกยมาเล่าหื้อตุ๊ลุงฟัง ว่าเกิดมาจาตินี้อาภัพ บ่เหมือนเปิ้นบ่เหมือนต้าน มีผัวก็ผัวบ่ดี มีเมียก็เมียบ่ดี มีลูกก็ลูกบ่ดี มีป้อมีแม่ก็บ่เหมือนเปิ้น เมาก้าตุ๊กข์ก้าโศกอยู่หั้น สิ่งตี้ก่ำลังตุ๊กข์ก่ำลังโศกนั้น ในตางพระพุทธศาสนา อันนั้นคือโรคชนิดนึ่ง ตี้เกาะกิ๋นหัวใจ๋ คือเฮาไปมุ่งอย่างเดียว เหมือนกับไปหาป๋า ทั้งๆ ตี้ป๋าอยู่เกิ่งข้องแล้ว มุ่งจะได้ตั๋วใดตั๋วนึ่งสดไปก็เป๋นตุ๊กข์ แล้วบ่นึกเถิงป๋าตี้อยู่ในข้อง ปอเกิ่ง เกิ่งข้องแล้ว มุ่งเอาก้าได้อย่างเดียว หมู่นี้เป๋นต้น เฮาใค่ได้หยัง เฮาก็ได้สมอกสมใจ๋กู้อย่างแล้ว จีวิตตี้ผ่านมา ถ้าได้ป้อได้แม่ตี้บ่ดี ป่านนี้เฮาบ่ได้อยู่เป๋นคนแล้ว จะเก็บกิ๋นไปเลย ของดีกิ๋นหุ บ่ดีกิ๋นหุ เข้าในปากในต๊องอาจจะเป๋นพิษเป๋นภัย ใผเป๋นคนดูแลเฮา บ่หื้อเฮาได้เก็บสิ่งตี้มันเป๋นพิษเป๋นภัยได้กิ๋น ก็นั่นก็คือผลสำเร็จเฮาแล้ว คือป้อคือแม่ คอยผ่อคอยดูแลของเฮาตลอด บ่ตกคันไดต๋าย บ่ตกน้ำบ่อต๋าย หน้าต่างบ่ก้นเข้าใส่ ตู้บ่ก้นเข้าใส่ ก็ป้อแม่ตังนั้นดูแล เฮาลองผ่อละอ่อน มันตึงอยู่บ่ดายบ่เป๋น กำเดียวล่นไปหั้น กำเดียวล่นไปนี่ ลุกลิกลุกลิก มันก่ำลังพัฒนาร่างก๋ายมัน แต่เฮาบ่ฮู้ เฮาว่ามันซน เฮาเกิดความตุ๊กข์ขึ้นมา เฮาก็เช่นเดียวกั๋นอย่างอั้นเหมือนกั๋น เฮาไปว่าละอ่อนฮ้ายละอ่อนซนก็บ่ได้ เวลานั้นมันเป๋นเวลาของใผของมัน ผ้าผืนใดตี้เฮาซื้อคนเดียวได้ นุ่งคนเดียวได้ เมื่อน้อยๆ เป๋นผลสำเร็จของเฮาตังนั้น ป้อแม่ซื้อมาหื้อนุ่ง นุ่งคนเดียวยังบ่จ้าง นุ่งหื้อเฮาแถม อาบน้ำ ตาแป้ง ถูสบู่ ทำคนเดียวบ่เป๋นตังนั้น เปิ้นทำหื้อเป๋นผลสำเร็จขึ้นมา เฮียนหนังสือบ่มีสตางค์ ป้อแม่จ้วยกู้อย่าง สตางค์ก้าเทอมก้าหน่วยกิต ผลสำเร็จเกิดขึ้นมาเมื่อน้อยๆ ใค่ได้รถขี่ ขึ้นขี่ล่อง เปิ้นก็พยายามเก็บหอมรอมริบซื้อหื้อเฮา อันนี้เป๋นผลสำเร็จทุกอย่าง เฮาบ่ได้คำนึง บ่ได้กึ๊ด เฮาจึงเป๋นเหตุหื้อเฮาเกิดความตุ๊กข์ขึ้นมาตลอดเวลา เพราะฉะนั้นธรรมะเต้าอั้นตี้จะแก้ความตุ๊กข์เฮาได้ ถ้าบ่มีธรรมะแล้วมันจะตุ๊กข์ต่อๆ ไปแถม ใผบ่ฟังกำใผ บ่ไว้เนื้อเจื้อใจ๋กั๋น สารพัดด้วยประก๋านทั้งปวง บ่มีงานทำก็มีงานทำ ทำงานบ่ได้หยุดได้หย่อนก็เปื้อนตุ๊กข์ เฮาผ่านความตุ๊กข์มากู้อย่างกู้อย่างกู้ประก๋าน เลยมาน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นคนอาภัพบ่เหมือนเปิ้น ความจริงนั้นก็เหมือนกั๋นกู้อย่าง เฮาไปเพ่งเล็งความดีของคนอื่น ความสุขของคนอื่นนักล้ำไป เฮาก็มีแล้ว เปิ้นมีมาใค่ได้อย่างเปิ้นแถมละ อันเนี้ยมันเกิดความตุ๊กข์มา เขาเรียกว่าตุ๊กข์ร้อยแปด ถ้าเอาธรรมะไปแก้เหียแล้ว มันบ่มีความตุ๊กข์สักอย่าง ตี้มันตุ๊กข์ก็ปล่อยมันตุ๊กข์ไป เพราะต๋ามวิสัยของมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน จ้วยกั๋นหาธรรมะไว้นักๆ ไว้ในจิตในใจ๋ ไปใค่ขี้เมื่อใดล่นหาขอนเมื่ออั้น มันบ่ตันแล้ว เจ็บเป๋นเย็นอุ่นก็ ร่างก๋ายก็เช่นเดียวกั๋น ปล่อยมันเป๋นนักๆ เจ้นจะล่นไปหาหมอ มันล้ำไปเหียแล้ว หมอเอาบ่ตันแล้ว บางทีก็ไปต๋ายกำโฮงยา ไปบอกไปเดือดหื้อหมอ ด่าหมอ ว่าหมอยาบ่ตัน เพราะตั๋วเองบ่เกียมตั๋วไว้เหียก่อน เป๋นปอฮ้ายปอดีก็มันจะได้เบาบางแถมหน้อย เป๋นหยังอะ เป๋นหยังอะ ปอใก้จะป่วยขึ้นมา บ่ฮู้คิงขึ้นมา เจ้นจะหามไปหาหมอ หมอก็บ่ใจ้เตวบุตรเตวดาต๋นใด เป๋นคนธรรมดาอย่างเปิ้นอย่างเฮาเนี่ย มันเอาบ่ตันแล้วก็ไปบ่นไปเดือดหื้อเปิ้น หมู่นี้เป๋นต้น เพราะคนเฮาบ่ได้เอาธรรมะมาใส่ใจ๋ เพราะสาเหตุนั้น ตุ๊ลุงจึงนำเอาเรื่องความตุ๊กข์ 10 อย่าง มาเสนอหื้อ มาบรรยายหื้อปี้น้องตังหลายได้ฟัง มันเป๋นจาอี้ เป๋นธรรมดาอยู่แล้ว ได้อธิบายเรื่องตุ๊กข์ไปแล้วอยู่สองข้อ นึ่ง สภาวะทุกข์ ตุ๊กข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเป๋นพยาธิ ตุ๊กข์เพราะใก้จะต๋าย อันนี้มันเป๋นธรรมชาติธรรมดาเหียแล้ว ทุกคนจะต้องเป๋นตุ๊กข์อย่างนี้ เมื่อเกิดมาใหม่ๆ ก็เป๋นตุ๊กข์ ลุกลำบากบ่จ้างก๋าน ตุ๊กข์เนาวนานบ่จ้างย่าง จะกิ๋นกิ๋นคนเดียวก็บ่ได้ ต้องเปิ้นป้อนหื้อหยังหื้อ อันนี้ก็เป๋นตุ๊กข์ เฮาบ่ฮู้สึกบ่ดาย สอง เวลาแก่ขึ้นมา ต๋ามืดต๋ามัว หูบ่ได้ยินถี่ เคี้ยวเกี้ยวอะหยังก็บ่ฮู้ตั้ง เหมือนเมื่อหนุ่มเมื่อกำ เป๋นตุ๊กข์ ลุกก็อวย นั่งก็อวย สาม ตุ๊กข์เพราะเป๋นพยาธิมาเบียดเบียน อะหยังถ้ามันเกิดออกมางอกออกมาในร่างก๋ายเนี่ย มันเป๋นพยาธิหมด พยาธิตังเส้นผมก็มี ตังขนก็มี ตังเล็บก็มี ถ้ามันบ่มีก็บ่เป๋นตุ๊กข์ มันมีขึ้นมาก็ตุ๊กข์ละ เป๋นเขี้ยวก็ดี หนังห่อหุ้มร่างก๋ายก็ดี เป๋นโรคผิวหนัง ตุ๊กข์เพราะกล้ามเนื้อ ตุ๊กข์เพราะเอ็น เป๋นตะคริว ตุ๊กข์เพราะกระดูกพรุ ปวดหัวเข่า ปวดแข้ง ปวดขา ปวดบั้นเอว เป๋นทุกข์ทั้งนั้น หลีกเลี่ยงบ่ได้ ถ้าเฮาเอาธรรมะมาใจ๊เหีย มันก็หมดเรื่องไป ถ้าเฮาบ่เอาธรรมะมาใจ๊ก็บ่หมดเรื่อง สอง ปกิณกทุกข์ ตุ๊กข์เพราะความโศกเศร้า เสียอกเสียใจ๋ ปริเวทนาหากั๋น วะทุกขะ ปริเทวทุกขะ ลูกอยู่ไก๋ บ่ได้หันหน้าหันต๋า ผัวอยู่ไก๋เมีย เมียอยู่ไก๋ผัว เกิดปริเวททุกข์ เกิดหากั๋นจานี้ มันต้องมีประจ๋ำตั๋วของใผของมัน เรื่องปกิณกทุกข์ ตุ๊ลุงได้นำเสนอไปแล้ว วันนี้จะเอากำว่า นิพัทธทุกข์ เป๋นข้อตี้สามมาเสนอ นิพัทธทุกข์นี่แปลว่าทุกข์เนืองนิด ทุกข์เป๋นเจ้าเฮือน เฮาบ่กึ๊ดบ่ดาย เวลาหนาวบ่มีผ้าห่มก็เป๋นตุ๊กข์ เวลาฮ้อนเยียะเวียกเยียะก๋าน แดดส่อง บ่มีลมปั๊ดก็เป๋นตุ๊กข์ เวลาหิวอยากกิ๋นน้ำอยากกิ๋นข้าวก็เป๋นตุ๊กข์ เซาะกิ๋นจ๋นได้ เมื่อค่ำเมื่อคืนก็เซาะกิ๋นจ๋นได้ เวลาหิว เวลาใค่อยาก เวลาใค่เยี่ยว เวลาใค่ขี้ อันนี้เป๋นตุ๊กข์ตังนั้น ซึ่งเฮามองบ่หัน มันเป๋นตุ๊กข์เนืองนิด ตุ๊กข์เป๋นเจ้าเฮือน ตุ๊กข์เป๋นประจ๋ำเลย เป๋นตุ๊กข์ตังนั้น เฮาเอาอะหยังมาแก้เรื่องตุ๊กข์เหล่านี้ เอาหยังมาแก้มันก็ตึงบ่หาย ยาลมยาหยังมาแก้ก็ตึงบ่หาย ตี้มันจะแก้หายได้ก็คือเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาแก้ มันตึงเป๋นประจ๋ำอยู่จาอี้ มันเป๋นตุ๊กข์ประจ๋ำแล้ว ตุ๊กข์เป๋นเจ้าเฮือนอยู่แล้ว ลองสังเกตผ่อ เวลาหนาวบ่มีผ้าปกผ้าปันหนาวแต๊หนาวว่า เย็นสั่นก๊อบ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  บ่ม่วน หายใจ๋ฝืด หายใจ๋อิด หนาวแต๊หนาวว่า หน้าหนาวขึ้นมาเนี่ยก็เป๋นตุ๊กข์ละ แล้วเฮามันขี้ลืม ถ้าได้ผ้ามาปกมาปันมันก็หายหนาว เฮาก็ขี้ลืมว่า ตี้มันหายหนาวเพราะอะหยัง เพราะเฮามีผ้ามาปกมาปันมัน มันจึงหายหนาว กั๋นบ่อย่างอั้นก็ไปหิงไฟแก้หนาว มันเป๋นตุ๊กข์ตังนั้น ซึ่งบ่มีใผจะหลีกเลี่ยงสิ่งเหล่านี้ไปได้ เวลาฮ้อนนอนบ่หลับ พัดลมก็บ่มี แอร์ก็บ่มี มันฮ้อน นอนก็บ่ได้ เป๋นตุ๊กข์แล้วนั่น เฮาบ่ฮู้สึกตั๋วมันบ่ดาย ตุ๊กข์กำเดียว ถ้าได้หนาวได้อุ่นเหีย ฮ้อนได้เย็นเหีย ก็หายตุ๊กข์ละ เวลาหิวข้าวหิวน้ำนี่ โอ้ จะต๋ายบ่าดิบบ่าเดี่ยวนะ เป๋นตุ๊กข์เต้านั้น ประจ๋ำเนื้อประจ๋ำตั๋ว ประจ๋ำหอประจ๋ำเฮือนอยู่ ใค่ขี้ใค่เยี่ยวนี่ก็เหมือนกั๋น ใผบ่ฮู้กับใผบ่ดาย ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างหมู่ ใผบ่ฮู้กับใผ หน้าซื่อ เปิ้นใค่หัวกั๋น ตึงบ่ใค่หัวตวยเปิ้น บ่ยิ้มบ่แย้มตวยเปิ้นแถมแล้ว มันเน่นขึ้นมาจัดๆ ในสมัยนี้ยังแควนก็สามารถแก้ตุ๊กข์ได้ ใค่ขี้ใค่เยี่ยวนี่ มีบ้านของใผก็มีห้องน้ำห้องส้วม ยิ่งคนรวยๆ นั่นก็แป๋งไว้ในห้องฮิมห้องนอนนั่นแล้ว ปวดต๊องมาก็ลุยล่ายลงเตียงก็เข้าห้องน้ำ คนปอฮ้ายปอดีนั่นก็เอาไว้กะล่างก๋างข่วง อย่างในสมัยก่อนสงคราม ก็สงครามโลกครั้งตี้สอง บ้านนอกบ้านนาเฮานี่บ่มีลูกส้วม ปู๊นน่ะ ไปก๋างต้งก๋างนาปู๊น น้ำเหมืองห่างปู๊น เอาไปรวมกั๋นหั้น ของใผของใผบ่ฮู้ บ่มีห้องน้ำ บ่มีห้องส้วมหยังสักอย่าง ไปรวมกั๋นปู๊นน่ะ อันเตื้อลุต๊องนี่กิ๋นส้มกิ๋นแสบนี่ โต้ ล่นก็บ่ได้ เตียวแฮงก็บ่ได้ ถ้ามันเน่นขึ้นมาเนี่ย ขาไปกั๋นเนาะ หน้าเปิดเหย้าเหย้า ไปเข้าไปเข้า ยุ้มเข้ายุ้มเข้า มันดังโอด เออ โล่งใจ๋ขึ้นมา เตียวไปได้สักก้าวสองก้าว เอาเถอะเมาะ โอ้ ตุ๊กข์แต๊ๆ น่ะ ใค่ขี้ใค่เยี่ยว ใค่เยี่ยวก็อย่างเดียวกั๋น เมื่อค่ำเมื่อคืน ฮะ มันกั๋นตึงแก้งแต๊ เป๋นขะโยมอยู่วัดนี่ ฮ้องลุกส่งกั๋น บ่ใค่ส่งกั๋น ถูกได้เอาฝ้ายลูก มามัดหัวแม่ตี๋น สมัยโบราณ ฝ้ายจุงผีนี่นะ ฝ้ายจุงผีเข้าป่าจ๊านี่ ได้มาแล้วเอามามัดหัวแม่ตี๋นลูก ว่าตวย ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกเยี่ยว ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกหอก ตะวันออกก้อยขี้ก้อยเยี่ยวเน่อ กั้นหายใจ๋ เอาฝ้ายจุงผีมัดหัวแม่มือไว้ ในสมัยโบราณ มันตุ๊กข์แต๊ ตุ๊กข์บ่เละบ่เล่น บ่ใจ้ตุ๊กข์ปอฮ้ายปอดี มีรายนึ่ง กุฏิแต่ก่อนนี่มันเป๋นคันไดไม้ เปื้อนมันฮ้องลุก บ่ลุกง่ายๆ เปื้อนมันก็เอาแล้ว มันเณรแก่ลงไปก็หะตังหัวคันไดลง หัวคันไดลงเป๋นลุ่มปู้นน่ะ ไอ้นั้นก็งมซุมซามๆ ไปส่งเปื้อนมันย่ำหัวคันได มันผะเลิดอะ มันเล่นตั้งซี่คันไดซี่แรกว่า ลงลิฟต์ ตุ๊กตึงสองคน คนขี่ก็ตุ๊ก คนส่งก็ตุ๊ก มันย่ำมันมืด ซี่คันไดก็เป๋นขี้ปะตกปะเสี้ยง เขาเล่าหื้อฟังเป๋นดีใค่หัว มันม่วนอกม่วนใจ๋เมื่อใด ตุ๊กลู่นั้น ไอ้เยี่ยวก็อย่างเดียวกั๋นน่ะ โอ้ มันอดแก่บ่ได้ละ แฮงมันเอาไปหมดอะ หน้าซื่อไปหมดอะ บ่าเดี่ยวนี้ยังสบายหน่อย เฮาไปไก๋ๆ นี่ มันจะมีปั๊มน้ำมัน เปิ้นตึงแป๋งไว้ จอดแล้วก็เข้าห้องน้ำห้องส้วมสบาย แต่ก่อนนี้ตุ๊กแต๊ตุ๊กว่า มีโค มีแพะ มีป๋า เฮาจะลงก็ในประเทศอินเดียตี้ตุ๊ลุงไปหันนะ อันนั้นตึงบ่ฟังนะเน่อ เล่นต๋ามรางรถไฟหั้นละ หน้าซื่อ ห้อยไปลุ่มปุ่มปุก มันตึงบ่อายบ่เหยิงใผ มันตุ๊กเพราะหมู่เนี้ย ตุ๊กนักตุ๊กหนา น่าละอาแหนงหน่าย มันตึงบ่มีเวลาสบายกั๋นแต๊ เกิดมามีตุ๊ก เพราะฉะนั้นต้านผู้ฟังตังหลาย จะมีคนผู้ฮู้ตังหลายเขียนไว้ เรื่องความตุ๊กเหล่านี้ มันเป๋นประจ๋ำ ตุ๊กเป๋นหอเป๋นเฮือน แล้วเฮาบ่กึ๊ดบ่ดาย ถ้าเฮากึ๊ดขึ้นมานี่ อย่างตี้เปิ้นฮู้ เปิ้นฉลาด เปิ้นเขียนไว้ว่า ละอ่อนสดออกต๊องแม่มาแล้ว มันตึงบ่ใค่หัวละ ไห้เหียก่อนแล้ว ไห้เปื้อจะมาฮับตุ๊กหมู่นี้ อ่องแว อ่องแวเหียก่อนละ บ่มีหยังขบ บ่มีหยังตอด บ่มีหยังจี้ บ่มีสักอย่าง มันไห้ไว้เหียก่อนละ ไห้หยัง แทนตี้จะหันโลกแล้วยิ้มแย้มแจ่มใส มันไห้เปื้อตุ๊กเหล่าเนี้ย เพราะว่าจะแก่ จะเฒ่า จะเป๋นพยาธิ จะต๋ายในโอกาสหน้า เฮาตี้จะต๋าย เฮาบ่ฮู้หยัง คนอื่นก็ไห้หากั๋น ตุ๊กเพราะโศก เพราะเศร้า ตุ๊กเพราะพลาดหวัง เก็บมากึ๊ด มันไห้ไว้เหียก่อน ตุ๊กเพราะประจ๋ำเฮือน นั้นก็คือตุ๊กเพราะฮ้อน น้ำไปหนาวล้ำไป เวลาหิวล้ำไป เวลากระหายล้ำไป เวลาปวดขี้ปวดเยี่ยวนี่ ต้องไห้ไว้เหียก่อนน่ะ มันจะมาประสบตุ๊กเหล่านี้ แล้วบ่มีใผรอดไปได้สักคนเลย บ่ว่าคนคนนั้นจะเป๋นใผ อยู่ในป๋ายไฮ่ป๋ายนาก็ดี อยู่ในฮั้วในเวียงก็ดี เป๋นตุ๊เจ้า เป๋นป้อนาย เป๋นป้อจาย เป๋นแม่ญิง เหมือนกั๋นหมด ตุ๊กสิ่งเหล่านี้ เวลาหิวนี่ก็บ่ใจ้น้อยๆ นะ ใค่อยากกิ๋นข้าวนี่ ใค่อยากกิ๋นน้ำนี่ บ่ฮู้จักป้อ บ่ฮู้จักแม่ละ อย่างตี้เพลงมันออก ก่องข้าวน้อยฆ่าแม่ ตี้ตางภาคอีสาน บุบแม่จ๋นต๋าย เผื่อฮู้คิงมาไปแป๋งธาตุไว้ตี้ก๋างนา ทดแทนบุญคุณของแม่ ใค่อยากกิ๋นข้าวแม่ก็บ่มาง่ายๆ บ่มาส่งหื้อ ก่ำลังไถนาอยู่ พอมาส่งเปิดก่องข้าวมีน้อยเดียว หิวก็เป๋นตุ๊กหั้นละ ซ้ำโคตรขึ้นแถม เอาแอก เอาไถบุบหัวแม่จ๋นปอต๋าย เผื่อมากิ๋นข้าวกิ๋นเต้าใดก็บ่เสี้ยง มาฮู้คุณของแม่ เลยกิ๋นแหน่งได้เยียะ เวลานั้นมันเกิดความตุ๊กขึ้นมา บ่ว่าคน บ่ว่าสิ่งสารสัตว์ อย่างหมูเนี่ย เถิงเวลามันจะกิ๋นมา มันตึงฮ้อง เฮาจะไปด่ามันก็บ่ได้ มันหิวแล้ว มันใค่อยากแล้ว อย่างแมวนี่ก็ดีเนี่ย มันตึงบ่มีหยังอะ มันมีอยู่สาม ก น่ะ กิ๋น กลัว แล้วก็กาม เหมือนกั๋นอย่างคนเฮาเนี่ย ใค่อยากเนี่ย ป๋ากา จิ๊นกา ละไว้ตี้ไหนกิ๋น บ่ฮู้ว่าจะเป๋นของใผ มันหิวมาแล้ว บางคนบ่ฮู้เรื่องก็ไปบุบไปตี๋เปิ้น เปิ้นตึงบอกแล้วว่าของกิ๋นแมว อย่าไปเอาไว้ใก้ฝา ของกิ๋นหมา อย่าไปเอาไว้ต่ำ เฮาก็เอาไว้ต่ำอยู่ ไว้ใก้ฝาอยู่ ก็มันก็กิ๋นของมันน่ะ มันบ่ฮู้ว่าเป๋นของใผ เป๋นของใผ บ่เหมือนคนเฮา ของกิ๋นแมวบ่ดีไว้ใก้ฝา มันขึ้นไปได้ ขึ้นกิ๋นได้ ของกิ๋นหมาบ่ดีไว้ต่ำ เป๋นตุ๊กตังนั้น ป้อออกแม่ออก ลองกึ๊ดผ่อเต๊อะ ใผจะดีแล้ว ใผตึงบ่ได้ ใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กอย่างเดียวตึงเฮาเนี่ย หื้อเอาธรรมะมาใส่จิตใส่ใจ๋ แล้วเฮาจะได้หายจากตุ๊กนั้นว่า เออ มันเป๋นของธรรมดา สภาวะทุกข์เพราะเกิดแก่เจ็บต๋าย ปกิณทุกข์ เพราะความโศก ความเศร้า ความเสียใจ๋ ความปริเวทนาหากั๋น นิพพัทธทุกข์ ทุกข์เนืองนิตย์ เป๋นประจ๋ำของคนของสัตว์ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะหื้อได้ป๊นจากตุ๊กข์เหล่านั้น กั้นถ้าไว้หื้อมีสติอยู่เสมอ หื้อมีสติอยู่เสมอ นั่นก็คือเวลาหนาวก็หาเครื่องกั๋นหนาวไว้เหีย เวลาฮ้อนก็หาเครื่องกั๋นความฮ้อนไว้เหีย พัดลมกา มีสตางค์หน้อยก็ติดแอร์กา เพราะใค่ขี้ใค่เยี่ยวก็แป๋งห้องน้ำห้องส้วมไว้ใก้ๆ อย่าไปประมาทลาสา ปิดหื้อมันมิดชิด มันก็บ่เกิดความตุ๊กข์ขึ้นมาเต้าใด แต่แล้วมันก็บ่ใจ้ว่าบ่ป๊น มันตึงป๊น บ่ป๊น คันเตื้อเฮาไปกว้างไปไก๋นี่ มันบ่ใจ้ใก้ตี๋นใก้มือเฮา ตุ๊กข์เพราะเกิบขอบตี๋น ตุ๊กข์เพราะจิ๊นขำเขี้ยว ตุ๊กข์เพราะใค่เยี่ยวในรถ ตุ๊กข์เพราะใค่ตดก๋างหมู่ มันเป๋นประจ๋ำแล้ว เรียกว่านิพพัทธทุกข์ ไปขอความร่วมมือกับคนอื่น ขอหื้อเปิ้นคนอื่นนี่ออกความคิดความหันจ้วย เปื้อเฮาจะได้หลีกเลี่ยงสิ่งเหล่านั้น คนขี้เหล้าขี้ยากาเนี่ย เปิ้นละกั๋นแล้วเอามาเป๋นผัวอยู่ คนขี้จ่มขี้แส้มขี้ค้านกา เปิ้นตึงละกั๋นแล้วเอามาเป๋นเมียอยู่ อันเนี้ยเอาขอนผีเปิ้นมาไห้ นั่งไห้โง่โง่โง่ อย่างตี้เพลงมันออก เอาไปได้คืนเดียว เสียฮากก็ใส่พระสาลี บ่เอาแล้ว ฮับบ่ได้แล้ว เปิ้นบ่เอาแล้ว ของเก่าเก่าเนิ้นบ่เอิ้นถามหา ผาถนาเอาใหม่ใจ้ๆ หมู่นี้เป๋นต้น ถ้าบ่ฮู้ก็ไปแถมอย่าง ถ้าฮู้แล้ว ควรจะหาวิธีหลีกเลี่ยง อันใดตี้มันบ่ดี เฮาก็พยายามจะไปใก้ไปก๋ายมัน จะเอามานั่งไห้โง่ๆ หื้อบ่ได้ กับอกกับใจ๋ เพราะว่านิสัยเก่านิสัยเดิมมันยังมีอยู่ อันนี้ฝากไว้กับปี้น้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคน ตี้ล้ำไปแล้วก็จะไปเสียอกเสียใจ๋ เพราะเปิ้นฮู้อยู่ตึงบ้านตึงจอง เฮาได้ล้ำได้เหลือไปแล้วก็ถือว่าเป๋นเวรเป๋นกรรมกั๋นจ๊าดแล้ว ต่างคนต่างเซาะหากั๋น บ่ว่าป้อจาย บ่ว่าแม่ญิง ครูบาอาจ๋ารย์ก็อย่างเดียวกั๋น ฟั่งล่นฟั่งแล่นไปหาเตื้อ ต้องพิจารณาเหียก่อน เอาดีกา บ่เอาดีกา ได้มาแล้วมีประโยชน์หยังพ่อง บ่ได้มาแล้วมีประโยชน์หยังพ่อง จะต้องบวกลบคูณหาร จั้งใจ๋กั๋น จะซื้อรถสักคันนะ ต้องจั้งใจ๋กั๋นก่อน ซื้อกับบ่ซื้ออันใดดี หื้อคะแนนกั๋น บ่ซื้อจะดีกว่าก้า ขึ้นรถประจ๋ำหนตางเหีย เปิ้นตึงมีโล ลงรถแล้วก็แล้วไปละ บ่ต้องระวังรักษา บ่ต้องผ่อต้องกอย น้ำมูกน้ำมัน ก๋านเครื่องอะไหล่ก็บ่ต้องยุ่งละ กั๋นเอาได้ก็จั้งใจ๋เอาแถมกำ พิจารณาเหียก่อน มันจะลดรายจ่ายเฮาไปกา กำมันจะเพิ่มรายจ่ายขึ้น มีหลายคนยอมเสียเปรียบ ยอมเสียฤทธิ์ ยอมหื้อเขาว่ามีสตางค์แล้วบ่ซื้อรถ ยอมแล้วมันกิ๋นได้ ยอมแล้วมันใจ๊ได้ ตี้เขาว่ายอมแล้วใจ๊ได้ ยอมบ่หยัง ยอมป๋าจ๋ำ คือยำป๋าจ่อม เฮาบ่ซื้อกับเฮาซื้ออันใดจะดีกว่ากั๋น เฮาไปมุ่งว่าใค่ได้หน้า โบราณเปิ้นว่า มีหน้าก็มาหนี้ หนี้ติดตั๋วตลอดมา อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟังว่า อย่าไปเอาขอนผีเปิ้นมาไห้ มันจะตุ๊กใจ๋เฮาเมื่อลูน วันนี้จะได้นำเอาคุณธรรม จริยธรรมในทางพระพุทธศาสนา มาเสนอหื้อต้านตังหลายได้ฟังว่า คนเฮาอยู่ฮ่วมกั๋นตึงวันตึงวันนี้ เยียะจาใดหื้อมีความสุข หน้างอคอหักใส่กั๋นกา ถ่มน้ำลายหื้อกั๋นกา จังกั๋นกา มันมีความสุขกา กาว่าเยียะจาใดหื้อมีความสุข ในหลักธรรมจริยธรรมเปิ้นก็บอกไว้แล้วมีอยู่สี่ประก๋าน นึ่ง สังคหวัตถุสี่ ข้อแรกนั้นก็คือก๋านเสียสละ ก๋านตาน สอง อู้ม่วนจ๋าหวานใส่กั๋น อู้แล้วมันได้ประโยชน์ สาม บำเพ็ญต๋นหื้อเป๋นประโยชน์กับสังคม กับบ้านกับเมือง จะไปเกะกะละลาน สี่ ประพฤติตั๋วหื้อสม่ำเสมอกับปี้น้องสิบซาวจาวบ้าน และข้อตี้สองว่าหื้อมีพรหมวิหารตังสี่ มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา ข้อตี้สามว่าทันตา รู้จักปรับปรุงตั๋วเองเข้ากับปี้น้องสิบซาวจาวบ้าน จะไปหื้อแตกแยกกั๋น อันนี้อยู่ตี้ไหนก็มีความสุข ต้องมีจริยธรรม แล้วข้อตี้สี่ว่าเว้นจากอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ พยาคติ ฉันทาคตินั้นคือเว้นจากก๋านฮักกั๋น เพราะฮักใค่กั๋น ถูกธาตุกั๋น ธาตุดินกับธาตุดิน ธาตุน้ำกับธาตุน้ำ ฮักออกหน้าออกต๋าล้ำไป หื้อระวังกั๋นโทนักล้ำไป ก็บ่ดี เปิ้นจะว่าหื้อ ดังตี้ยกตั๋วอย่างมาหื้อต้านตังหลายฟังแล้ว โทสาคติคือความโขด ความมิ่ง ความไหม้ ใจ๊อำนาจบาตรใหญ่ตั๋วเอง ไปข่มขู่คนนั้น ข่มขู่คนนี้ บ่เป๋นผล ยิ่งปัจจุบันนี้ซ้ำฮ้าย จะไปข่มไปขู่กั๋นนี่บ่ได้ เพราะว่าเฮาต่อสู้ระบบประชาธิปไตยมาเมินแล้ว ไปข่มคนนั้นขู่คนนั้น โอกาสตี้เฮาจะเจ็บเนื้อเจ็บตั๋ว มันมีนักอยู่ โมหาคติอันข้อตี้สามว่า เพราะความหลง หลงงมงายฮู้เท่าบ่เถิงก๋าน แล้วเป๋นเหตุหื้อคนบ่เคารพนับถือ อยู่กับคนหมู่เดียวกั๋นบ่ได้ เป๋นข้อตี้สาม วันนี้จะเอาข้อตี้สี่ มาอธิบายหื้อปี้น้องข้องหิงตังหลายได้ฟัง เปื้อเฮาจะได้ใจ๊เป๋นจีวิตประจ๋ำวัน เรียกว่าพยาคติ คือก๋านเบียดเบียนซึ่งกั๋นและกั๋น พยาคติ อัพยานี่คือไม่เบียดเบียน มีพุทธภาษิตรับรองว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นสุขในโลก พยาปัชชัง ทุกขัง โลเก ก๋านเบียดเบียนเป๋นทุกข์ในโลก กิ๋นก็บ่ลำ นอนก็บ่หลับ บ่มีความสุข อยู่ไปเป๋นวันเป๋นวัน เพราะคนเฮามันเบียดเบียนกั๋น ดังตี้เกยนำมาเสนอ คนบ่มีตี้อยู่อยู่หั้นแล้ว ตั๋วก็มีปะเลอะปะเต๋อ ควรจะอนุโลมปฏิโลมหื้ออยู่ตวยกั๋นไปได้ก็อยู่ตวยกั๋นไป ใค่ไล่ก็ไล่ ใค่ด่าก็ด่า คนมันบ่ใจ้เหมือนกับอย่างอื่น ตี้ละอ่อนเขาว่าคนไม่ใช่แมว แมวเฮาด่ามันจาใดก็ได้ มันตึงบ่เข้าใจ๋สักอย่าง คนนี่ว่ากำเดียวก็เดือดร้อนละ เบียดเบียนกั๋น พยาคตินี่เบียดเบียน หิงสาราวีกั๋น เบียดเบียนกั๋น เปิ้นบ่มีหนตางต่อสู้แล้วก็ไปเบียดเบียนกั๋นอยู่ เกยเล่าหื้อปี้น้องตังหลายฟัง เมื่อตุ๊ลุงยังเป๋นตุ๊หนุ่มอยู่ ไปอ่านหนังสือพิมพ์ มีป้อเลี้ยง เปิ้นมีเงินมีคำนัก เปิ้นซื้อตี้ ซื้อก็ซื้อตี้ตังหน้า ตังในบ่ซื้อ เพราะบ่มีถนนเข้า แล้วยังมีตี้ตังหลังหั้นแถม ไปขอซื้อกับเจ้าของเปิ้น เปิ้นบ่ขาย เปิ้นว่ามันมีเต๊อะ จะไว้สืบลูกสืบเต้าแถมหน้อย ซื้อก็ซื้อของเปิ้นถูกเหีย อันนี้ไปอ่านหนังสือพิมพ์นะ โอ้ อ๋อ เอาเข้า เอาเข้า เนี่ยจะใด คนตี้ร่ำรวยมีตี้ตังหน้า ล้อมฮั้วเหียหมด บ่หื้อคนจ๋นได้เข้าผ่านบ้านไปได้ แกล้งเปิ้น เปื้อจะได้บีบเปิ้น หื้อเปิ้นซื้อได้ถูกเข้า โอ้ คนตุ๊กข์คนจ๋นก็ไปร้องเรียนตี้ไหนก็บ่แป๊ แก่บ้านกำนันก็ว่าหยังบ่ได้ เพราะเปิ้นมีเงินมีทอง เยียะหยังกับวัดกับโฮงเฮียนเปิ้นก็จ้วยก็เหลือ บ่แป๊ ไปอำเภอก็บ่แป๊ มันกะตันอกตันใจ๋แล้ว คนเยียะหื้อคน อย่างว่าน่ะ วันนึ่ง เอามีดห่อหนังสือพิมพ์เหีย เข้าไป เฮาเหน็บแอวไว้ เจ้าของตี้ตังหน้า เศรษฐีรวยๆ นั้นก็นึกว่าจะม่วนใจ๋แล้ว มันจะมาตกลงขายตี้ดินแล้ว เอกะ กองไปเผียวยกมือไหว้ ถอดมีดออกมาฟัน ฟันจ๋นหมอบ่ฮับแล้วเนาะ ต๋าย ต๋ายเพราะตี้ดินบ่แบ่งเบาภาระหื้อกั๋น เพราะฉะนั้น อันนี้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ เอามาประยุกต์หื้อต้านตังหลายได้ฟัง คนใดได้อ่านหนังสือพิมพ์เล่มนั้นก็คงจะได้ยิน คงจะฮู้เรื่อง ถ้าบ่ได้อ่านก็แล้วไป ยกตั๋วอย่างมา เพราะความเบียดเบียนกั๋น เปิ้นตึงตุ๊กตะลำตำเปียก เข้าดินเข้าหญ้าอยู่หั้น เอาไปเบียดเบียนเปิ้นอยู่ เหมือนกับรถใหญ่ไปเบียดรถน้อย ตกฮ่องตกห้วยปู้น เพราะว่าคนเฮาบ่ได้นับรับน้ำธรรมกำสอน บ่มีใผสั่ง บ่มีใผสอน หรือเปิ้นสั่งเปิ้นสอนก็บ่ฟังกำใผ มันคับแคบใจ๋แล้ว มันหาตางออกบ่ได้แล้ว ข้อนี้เปิ้นฮ้องว่าพยาคติ ฉันทาคติ โทสาคติ โมหาคติ และพยาคติ ลำเอียงเพราะรักใคร่กั๋น เรียกฉันทาคติ ลำเอียงเพราะความโกรธ เรียกว่าโทสาคติ ลำเอียงเพราะหลง เรียกว่าโมหาคติ ลำเอียงเพราะเบียดเบียนกั๋น เรียกว่าพยาคติ ปอออกไม่ออก ปี้ป้าน้าอา ญาติโยมคนใดจ๋ำได้จ๋ำไว้เหียเน่อ เฮาจะได้เฮียนกั๋นไปอย่างเอี้ยเรื่อยๆ ผู้ใดตี้ฟังตุ๊ลุงอยู่กู้เจ๊ากู้เจ๊า วันหน้าเฮาอาจจะมีอะหยังสักอย่างสำหรับคนตี้ฟังกู้เจ๊าและจดจ๋ำไว้ จะไปกึ๊ดว่าอะหยังก็ดีจ๋ำ ขอหื้อเฮาพยายามจ๋ำเต๊อะ มันตึงได้ มันตึงฮู้คนเดียวมัน ถ้าเฮาบ่พยายามนี่บ่ฮู้ไหนอะ จะไปเป๋นใจ๋ตั๋วเก่าว่า โอ้ สมองบ่ดีละ เฒ่าแล้ว แก่แล้ว อย่างหมู่นี้เป๋นต้น อย่าไปเป๋นใจ๋ตั๋วเก่า คนเป๋นใจ๋ตั๋วเก่านี่มีนัก ทำผิดก็ว่าบ่ผิด อันเนี้ยเป๋นใจ๋ตั๋วเก่า ต่อไปนี่ผิดนักผิดน้อย ทำผิดได้เรื่อยๆ ป้อแม่ด่า เพราะอะหยัง เฮาบ่นึกเถิงความผิดตั๋วเฮา เมียด่าผัวเพี้ยเพี้ยเพี้ย เพราะอะหยัง เฮาก็บ่นึกเถิงความผิดตี้มันด่า ยังบ่ปอใจ๋ตั้งข้อหาเปิ้นว่า เมียตั้งข้อหาเป๋นอย่างอั้นอย่างอั้น ผัวด่าเมีย เมียด่าผัว ก็เพราะว่ามีความผิดแล้ว มีสุภาษิตคนไทยว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว เตื้อแม่นแต๊ บ่ใจ้นะ มันอย่างอี้นะ แก้ตั๋ว เพราะฉะนั้น มีฮู้ บ่มีฮู้ พิจารณาเหียก่อน ไปฟั่งโวยวายเตื้อ ตี้นำมาเสนอปี้น้องตังหลายว่าบ่มีฝอย หมาบ่ขี้ บ่เป๋นหนี้เปิ้นบ่มาถาม มันต้องเป๋นความจริง อย่างใดอย่างนึ่ง บ่มีใผเจื้อ เพราะต๋นเป๋นอย่างอั้นแล้ว อาทิเช่นแม่ออก ตี้ถามปัญหากับตุ๊ลุงว่า ผัวต๋ายไปจ้านเมินแล้ว แล้วมาบอกว่าได้เมียแล้ว ได้เมียเป๋นผีปู้นแล้ว ตั๋วเองก็ยังมาขางเปิ้นอยู่ ขนาดเป๋นผีแล้ว เพราะตั๋วเองเนี่ยเมาขางเปิ้นเมื่อเป๋นคนแล้ว แล้วก็ถามไปว่าขางเปิ้นก้า บ่ขาง เอี้ย อันเนี้ยคนดีแก้ไข อะไรทำไมแก้ตั๋ว เฮ้ย ขอฝากขอฝังไว้หื้อกึ๊ดเน่อ อย่าไปกึ๊ดว่า โอ้ มาว่าหื้อกั๋นนู่นนี่ มาแจ้งกั๋นนี่ ต่างคนต่างบ่หันหน้ากั๋น บ่ฮู้จักหน้าผากแดนต๋ากั๋น ในสมัยเมื่อพระพุทธเจ้ายังบ่อุบัติขึ้นมาในโลก เปิ้นก็แบ่งไว้เป๋นวรรณะวรรณะจะเอี้ย กษัตริย์มีหน้าตี้ผ่อความสุขความตุ๊กข์ของจาวบ้านจาวเมือง อย่างพระมหากษัตริย์ของเฮาเนี่ย ตั้งอยู่ในทศพิธราชธรรม พราหมณ์มีหน้าตี้ก๋านสั่งก๋านสอนศึกษาเล่าเรียน แพทย์มีหน้าตี้ในก๋านเยียะไฮ่ไถ่สวนค้าขาย สูตรนี้จั๊นต่ำ จั๊นตี้ไปคบใผบ่ได้ เปิ้นแบ่งกั๋นอย่างอี้ เวลานี้ก็ยังแบ่งกั๋นอยู่ มีกษัตริย์ มีพราหมณ์ พราหมณ์นี่ก็คือครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า มีหน้าตี้อบรมสั่งสอนคนอื่น ครูบาอาจ๋ารย์สอนนักเรียน ตุ๊เจ้าก็นำเอากำสอนในพระพุทธศาสนามาสอนจาวบ้านแถม จาวบ้านก็มีวิธีเดียวก็ฟังไว้เหีย อันใดดีใจ๊ก็เอาใจ๊ อันใดบ่ดีใจ๊ก็บ่ใจ๊ เฮาอยู่ในระบอบประชาธิปไตย เป๋นโอกาสของเฮาแล้ว เฮามีวัด วัดก็มีตุ๊เจ้า โอกาสของเฮาตี้จะไปทำบุญทำตาน ไปอาบน้ำฟังธรรม อย่าไปเกิดไปเกิ้งกั๋น คนตี้จะไปทำคุณงามความดีเนี่ย ป่อยหื้อเปิ้นไป คนตี้จะไปก่อร่างสร้างตั๋ว เป๋นคู่เป๋นคนทำไม ป่อยหื้อเปิ้นไป อย่าไปห้าม อย่าไปเกิดไปเกิ้งกั๋น ถ้ามันเมินเข้ามาเข้า คนมันบ่ใจ้อย่างอื่น มันก็แป๊เนื้อแป๊ตั๋ว ไปไปมาปิ๊กดีเลยเฮาก่อน จะไปเกิดไปเกิ้งกั๋น บางรายเปิ้นจะไปวัดไปวา ไปนอนวัดนอนวา จ๋ำศีลภาวนาตั้งแต่อายุ 30-40 ขึ้นไป ก็ไปว่าหื้อเปิ้นเป๋นบาป ยังบ่ตันเฒ่าตันแก่ฟั่งไปอย่างนั้น มันบ่ใจ้ บาปก็ปอบาป บุญก็ปอบุญ มันไปคนละเรื่องคนละอย่าง บ่เหมือนกั๋น น้ำมันก็เป๋นน้ำ น้ำเฮานี่ธรรมดาก็เป๋นน้ำ เอาใส่ขวดเดียวกั๋น มันบ่อยู่ตี้เดียวกั๋น น้ำก็ปอน้ำ น้ำมันก็ปอน้ำมัน น้ำนี่จะอยู่ต่ำ น้ำมันนี่จะอยู่สูง คนอายุยังบ่ 60-70 ไปทำบุญทำตาน ไปห้ามเปิ้น ว่าเปิ้นเป๋นบาปเป๋นกรรม ผ่อดีๆ ก่อน มันบ่ใจ้ไปลักไปจกหยังของใผในวัดในวา ไปเล่นจู๊เล่นเจิงกั๋นในวัดในวา เอาเหล้าเอายามาสู่กั๋นกิ๋น นุ่งขาวห่มขาวไปดีแล้ว อย่าไปว่าหยังหื้อเปิ้น ตั๋วทำบ่ได้เตื้อก็บ่ทำเตื้อ หื้อเปิ้นทำเหียก่อน วันนี้ตุ๊ลุงได้นำเอากำว่า อยู่อย่างใดมีความสุข กับปี้น้องศิษย์สาวจาวบ้าน มาเสนอตึงหมดกั๋นสี่ข้อ แต่ละข้อก็มีข้อปลีกย่อยไปตวยแถม ถ้าใผสามารถปฏิบัติอย่างอี้ได้แล้ว บ่ต้องกั๋ว อยู่ตี้ไหนก็อยู่ได้ แป๋งอกแป๋งใจ๋เข้าหาเปิ้น อย่าไปเอาใจ๋ตั๋วว่าคนเดียว มีคนคนนึ่งมาบอกคือตุ๊ลุงว่า ลูกศิษย์เนี่ย นิสัยสะปะสะปื้นบ่ดี ใผก็ฮู้เสี้ยงตึงวัดตึงวา ตุ๊ลุงก็บ่ว่าหยัง มาถามตุ๊ลุงว่าเป๋นจาใดหลวงพ่ออยู่กับคนคนนี้ได้ คนคนนี้อยู่กับหลวงพ่อได้นี่บ่มีปัญหา แต่หลวงพ่อเป๋นจาใดอยู่กับมันได้ ก็คือเฮาแป๋งใจ๋หากั๋นนั้นน่ะ คนละน้อยละน้อย มันผิดมันพลาดหยังไป เฮาก็ว่า โอ้ มันบ่ฮู้ มันได้รับข้อมูลตี้บ่ถูกจากป้อจากแม่มา เฮาก็พยายามฝึกหัดดัดนิสัยไว้เหีย อยู่ตวยกั๋นได้นะ ขอหื้อคนเข้ากั๋นดีๆ เต๊อะ ฮู้ตั๋วเก่าเฮา เปิ้นบ่ชอบเต้าใด ดีใจ๋เต้าอั้นนี่บ่ม่วน โอ้ บ่ชอบ เพราะอะหยังบ่ชอบ ฮ้องมาทำความเข้าใจ๋กั๋นเหีย มีก้าคนบ่ชอบแวดบ้านแวดจองเหมือนกับเอาไม้เป๋นหนามมาแป๋งฮั้ว ไม้เขียนี่กา ไม้หยังนี่กาเนี่ย เอามาแป๋งฮั้ว เกิดศึกเกิดสงครามขึ้นมาจะโล่นแป๋งใด มีก้าหนามปะตกปะเสี้ยง เอาไม้ไผ่มาแป๋งฮั้วบ้าน โล่นแป๋งใดก็บ่ได้ มีก้าหนาม คนตี้สร้างศัตรูกับบ้านกับจองก็เหมือนกับเอี้ย พยายามปรับปรุงแก้ไขตั๋วเก่า เอาไม้ตี้มันมีสาระมีประโยชน์มาแวดฮั้ว กิ๋นก็ได้กิ๋น ขายก็ได้ขาย ปลูกผักแคบผักเข้าขึ้นคอกฮั้ว มันจะดีขึ้น เออ ปี้น้องตังหลาย ใผยังบ่ลุกเตื้อ ลุกเหียเน่อ แต่คืนนี้ฝนมันตก มันเย็น ลุกขวายกั๋นไป ตี้ยังบ่ออกสุดออกมุง ก็ลุกเหียเน่อ ลุก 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 อู้กั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ วันนี้จะขอย้ำแถมเน่อ เรื่องสะล้อซอซึงนั่นนะ ยังมีคนต้องก๋านอยู่หลายโฮงเฮียน ใผมีปออันจะกิ๋นจะใจ๊จะจ่าย หรือมีไว้แล้วบ่ใจ๊บ่สอย เอามามอบหื้อตุ๊ลุงนี่เน่อ ยินดีกับวันนั้นป้อออกตางในเวียงนั้น เอามโหรีมาหื้ออัน โหรีน้อย ยินดีตวย วันนี้ตางคณะกรรมก๋านโฮงเฮียนบ้านกาดฮาว พร้อมกับด้วยผู้ปกครองนักเรียนกับครูบาอาจ๋ารย์ เปิ้นจะมาฮับเอา ยังอยู่หลายอย่างอยู่ ก็ก้อยส่งไปเตื้อน้อยเตื้อน้อย ได้เต้าใดก็ส่งไปเต้าอั้น บ่ดีตี้มันมีแล้วก็มีก๋องแก่นนึ่ง มีฉิ่ง มีฉาบ แล้วก็มีสะล้อ มีซึง ระนาด ระนาดเอก ระนาดทุ้มนี่ยังบ่มีเจ้าภาพเตื้อ ระนาดเอกนี่ปุ้นรองนายกองค์การบริหารส่วนตำบลเหมืองแก้ว เป๋นเจ้าภาพ 3,500 ระนาดทุ้มนี่ก็ 3,500 เต้ากั๋น แต่ยังบ่มีเจ้าภาพเตื้อ เป๋นซึง เป๋นสะล้อนี่ ก็ยังต้องก๋านอยู่ เพราะจะได้เอาไปหลายๆ โฮงเฮียนจ้วยเหลือกั๋น ชาวพุทธเฮาตึงเป๋นอย่างเอี้ย มีอะหยังก็จ้วยเหลือกั๋น น้ำท่วมตางใต้ก็ไปจ้วยกั๋น ภาคกลางก็ไปจ้วยกั๋น อุตรดิตถ์ก็จ้วยกั๋น เมืองแป้ก็ไปจ้วยกั๋น คนน้อยคนน้อยก็เป๋นก๋องละเนินเทินเทิง ไปเอาอกเอาใจ๋กั๋น ในหลักของศาสนาพุทธ เอื้อเฟื้อเผื่อแผ่กั๋น อยู่ตวยกั๋นม่วน โลกใบนี้บ่ใจ้ของใผ จะไปมั่งมีสีสุข ไปเป๋นคนเดียวก็บ่ได้ เปิ้นบ่เป๋นคน เฮาเป๋นคนคนเดียวอยู่ก็บ่ม่วน ต้องเป๋นคนตวยกั๋น ต่างคนต่างฉลาด พยายามแก้ไขทิฏฐิมานะ ความถือเนื้อถือตั๋วของตนออกเหีย หื้อมันนักๆ เต้าใดดีเต้าอั้น คนเฮานี่อยู่ในโลกนี้เหมือนกับคนเฮาอยู่ในเฮือ เมื่อน้ำมันเข้าก็หะออกเหีย อย่าไปเอาเข้าอยู่ติ๊กๆ กำเดียว เฮือล่มแล้วเป๋นโรคประสาท กึ๊ดนัก อย่าไปกึ๊ดมัน พยายามหลีกเลี่ยง เฮาบ่ใค่หื้อรถจนกั๋นก็บ่ต้องซื้อมาใจ๊ มันก็มีปัญหาละ ถ้าซื้อมาใจ๊ก็ต้องระวังไว้เต๊อะ มันตึงเอา กำอั้นก็สองกั๋น ซื้อมาวันเดียวกั๋น บ่ใค่มันจนกั๋น กั๋นนึ่งเอาไปวิ่งตางละปูนปู้น กั๋นนึ่งเอาวิ่งตางดอยสะเก็ด เวียงป่าเป้าปู้น มันตึงบ่จนกั๋น รถสองกั๋นนี้ ถ้ามันจนห้อมเดียวกั๋น ถ้ามันเตียวห้อมเดียวกั๋นตี้สักวันมันตึงจนกั๋น หมู่นี้เป๋นต้น ขอเจริญพร ครับ ไหว้สาครับ ก็หลวงพ่อขยายว่ากิ๋นข้าวหายตันเนี่ยครับ กิ๋นข้าวหายตัน อาจ๋ารย์เปิ้นก็บอกว่ากิ๋นข้าวหายตันเนี่ยครับ ครับ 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 กั๋นเดี๋ยวจะอธิบายหื้อฟัง วันเสาร์เน่อ วันเสาร์ตี้ 8 นี่นะ มีแม่ออกเปิ้นเจริญพรมาหื้อ มีแม่ออกเปิ้นว่าขอหื้อตุ๊ลุงตั้งในก๋านอธิบายพระธรรมเตสนา เพราะคนมีจ๋ำนวนนักตี้ต้องก๋านฟังธรรมอยู่ เพราะฉะนั้นตี้วัดโสภณารามเนี่ย เฮาจะมีก๋านฟังเตสน์กั๋น วันเสาร์ เสาร์ตี้ 2 ของเดือน ถ้ามีคนนักหนาปาป้าน เฮาก็จะตั้งเป๋นกลุ่มเป๋นก้อน เอามาฟังธรรมกั๋น เอามาเจริญ สวดกรรมฐานกั๋น ปฏิบัติกั๋น เปื้อหื้อจิตใจ๋ได้สงบราบคาบลงไป อาหารก๋านกิ๋นตางวัดก็จะทำจ้วยเหลือพ่อง แล้วก็ป้อออกแม่ออกตี้มีปอจะอยู่ปอกิ๋นก็ทำมา วันนั้นแม่นายทองเพียร บ้านดอนแก้ว เปิ้นจ๋ำผิด เอามาวันติ๊ดแถมซ้ำ แล้วเป๋นวันตี้ 2 ขออภัยตวย วันเสาร์ เสาร์ตี้ 1 นี่ ผู้สูงอายุเปิ้นประชุมตี้วัด และเสาร์ตี้ 2 คนตี้สนใจ๋ธรรมะธัมโม มาฟังเตสน์ฟังธรรมกั๋น แล้ววันต่อไปเฮาจะก๋ำหนดเจื้อใดก็จะได้อู้กั๋นแถม ขอประกาศหื้อต้านตังหลายผู้สนใจ๋ในศีลในธรรมเน่อ จะเอาเกิ่งวันแต่อันนะ ตั้งแต่ 9 โมงเถิง 11 โมง เถิงพระสงฆ์พระเจ้าตวยก็ได้ ตุ๊เจ้าตี้บวชใหม่ ยังบ่ฮู้อะหยังเป๋นแต๊เป๋นว่าเตื้อ ใค่ฟังตวย อยากจะฮู้น้ำธรรมกำสั่งสอนก็มาฟังได้ ถวายเพลหื้อแถมต่างหาก ป้อออกแม่ออกตี้อยู่ใก้อยู่ไก๋ขอเจิญเน่อ วันเสาร์ วันนี้วันผัด วันพูก วันศุกร์ วันฮือเนี่ย วันเสาร์เนี่ย ขอเจิญมารวมกั๋น ยินดีเน่อ ยินดีตี้โทรศัพท์มาหา ฮัลโหล สาเจ้าตุ๊ลุง เออ มันฟังบ่ได้อะเจ้า มันหยังมากวนนะตุ๊ลุง อะหยังอั้นหา หยังมาบ่ชัดอะ โอ้ เปิ้นยังฟังกั๋นได้หมดตรงหมดเสี้ยง กู้เตื้อก็ฟังจะดี 2 วันนี้ตุ๊ลุง เออ เออ อากาศบ่ค่อยดีน่ะ ดีเลื่อนไปตั้ง มันออกสองตี้ก่อเจ้า มันออกตี้ของตุ๊ลุงนี่ 90.75 น่ะ อันนี้ชัด ก็กวนนะเจ้า ฮะ กวนอยู่เจ้า กวนอยู่ ชัด แต่ชัดกว่า 96 หน้อยนึ่งอะ 96 ก็กวนอยู่ 96 นี่ซ้ำบ่ได้เรื่องเลยอะ โอ้ อยู่ไก๋ก่อนี่ ดอยสะเก็ดเนี่ยเจ้า ดอยสะเก็ดนี่ อ้าว กู้เตื้อก็มีปัญหานะ 2000 เนี่ยเจ้า เออ อากาศบ่ดี ผ่อครึ้มฟ้าครึ้มฝน อดเอากั๋นเน่อ โอ้ย อดเผ็ดกิ๋นหวาน ฮะ ฟังบ่ฮู้เรื่อง มันกวนนะเจ้า เออ บ้านดอกแดง ตุ๊ลุงจ๋ำ จ๋ำละ จ๋ำละ จ๋ำกำเอ้ย เออ จ๋ำกำเอ้ยแล้วก็เจ้า กำเอ้ย เนี่ยจะได้ดี ผ่อหื้อต๊องฟ้าเปล่งก่อนก่ะ เอ๊ะ แต่ว่าก็มันจะมืดแล้วตุ๊ลุง เออ วานี้ไฟเปิ้นเสีย ไฟฟ้าดับ วันนี้เปิ้นโทรมาบอกแล้วว่าไฟฟ้าบ่ดับละ ก็นึกว่าดีแล้วอีก กู้เตื้อฟังม่วนฟังชัด เออ วันนี้ตุ๊ลุงก็เอ็กซ์ เอ็กซ์เข้าใส่ เอ็กซ์เข้าใส่นะ เต็มตี้เลยนะ เอ็กซ์เนี่ย มันสถานีอื่นมันกวนนะตุ๊ลุง เออ สถานีอื่นกวน เจ้า ลองหมุน หมุนนั่น ก็ได้ ยก ฮะ เสาขึ้นก็ได้ อย่างนั้น เออ ได้ตุ๊ลุง หมุนวิทยุล่ะ เจ้า หมุนไปหมุนมาน่ะ เจ้า เออ หมุนไปรอบทิศ โอ้ เออ เสาขึ้นก็ได้ เออ อดเอา อดเอา ถ้าตะวันออกดีๆ ก่อนจะได้ยินที เจ้า บุญฮักษาเน่อ เจ้า หวัด ดีมาก หวัดดี อยู่ดีมีสุข โอ้ กิ๋นข้าวไหตันตี้อัน บ้านปางม่วงโทรมานี่นะ มันหนักเขาเน่อ อาก๋านหนักเน่อ กิ๋นข้าวไหตันนี่นะ เปิ้นว่าหื้อตุ๊เจ้าปู้น เปิ้นบ่ใจ้ว่าหื้อจาวบ้าน กิ๋นข้าวไหตันเนี่ย กิ๋นข้าวกับศรัทธาแล้ว บ่ทำประโยชน์หยังหื้อศรัทธาสักอย่างปู้น อันนี้คนโบราณเปิ้นว่านะ กิ๋นข้าวไหตันนี่นะ มันบ่ผุบ่โพ่งบ่โล่งหยังสักอย่าง ทำวัตรเจ๊าก็บ่ทำ วัตรเย็นก็บ่ทำ สูตรงอโกฮ้องก็บ่ฮ่ำบ่เฮียนหยังสักอย่าง ไปสูตรตวยเปิ้นก็มนต์ปู๋นนั้นนะ ลุกมาเมื่อเจ๊า ลุกจัดเจ๊านะ ตี้จะท่องสูตรท่องหยังก็บ่ท่องหยัง เอาง่ายๆ ว่าคนขี้คร้านนี่เต๊อะ อันนี้เป๋นกำบ่าเก่านะ ตุ๊ลุงใค่เอาออกมาเมินละ กั๋วกระทบกระเทือนตุ๊เจ้าพระเณร อยู่เสี้ยงไปวัน วัน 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 วันนั่นนะ บ่เยียะหยังสักอย่าง ต้องท่องสวดพ่องหยังพ่อง มีเมตต๋าธรรมแผ่โผดผายยายบุญหื้อแก่ป้อออกแม่ออก จ้วยเหลือจาวบ้านจาวจองกั๋น